ఏపీ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ ఏలూరు జిల్లాలో పర్యటించారు. ఈ సందర్భంగా రోడ్డు మార్గాన వెళుతున్న పవన్ కాన్వాయ్ ను గ్రామస్తులు ఆపి తమ సమస్యలు విన్నవించారు. నీ బాధ నాకు అర్థమైంది, నేను చేసి పెడతానమ్మా, నువ్వు వెళ్ళమ్మా, మీకు రోడ్డు చేపించి చూపిస్తానని చెప్పాడండి. చేస్తారన్న నమ్మకం కూడా మాకు ఉందండి. ఈ రోడ్డు నిర్మాణంతో 12,500 మంది ప్రజల రవాణా కష్టాలు తీరనున్నాయి. ముఖ్యంగా రైతులు పండించిన పంటను ఈ డొంక రోడ్డు ద్వారా పట్టణాల మార్కెట్లకు తీసుకెళ్లి మంచి ధరతో అమ్ముకునే పరిస్థితి వచ్చిందని రైతులు ఆనందం వ్యక్తం చేస్తున్నారు.